สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาลงแนวทางของฮานอยค่ะ ฮานอยจะเป็นมื้อนี้ จะเป็นมื้อนี้เนาะค่ะ ฮานอยนี่จะเป็นประวัติสองเซียน มีสี่เซียนคือเก่าค่ะ เจ๊ตาพารวย อ.สมใจ แนวทางพ่อเก่ง เจ๊ปากแดงค่ะ สำหรับคลิปฮานอยเนาะค่ะ รูดสามน้อยของเจ๊ตา ในช่องของเจ๊ตา ประวัติของเจ๊ตาค่ะ กับ อ.สมใจ ให้เบิ่งก่อนเนาะ ที่เป็นของมื้อวานนี้ เป็นของมื้อวานนี้ค่ะ เอามาไปเบิ่งของเจ๊ตาก่อน วันนี้มาไปใหม่ กราบขอโทษขออภัยแนวทางที่บ่เข้าเนาะค่ะ ที่แนวทางบ่เดิน บ่เป๊ะเนาะ ขอโทษขออภัยเอฟซีผู้เพิ่นเข้ามารับชมรับฟังเนาะค่ะ มื้อนี้มื้อใหม่แล้วค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง ขอโทษขออภัยหลายๆ แนวทางบ่เดินบ่เข้าเนาะ มาไปใหม่ไปต่อกับเจ๊ตา รูดสามน้อยค่ะ สามน้อยนี่ก็รอบแรกเนาะค่ะ รอบแรกในช่องเจ๊ตาจะมีรอบพิเศษเวลา 5 โมงครึ่ง รอบปกติเวลา 6 โมงครึ่ง รอบวีไอพีเวลา 1 ทุ่มครึ่งค่ะ ฮานอยออก มาไปต่อกับเจ๊ตามื้อนี้ แคปหน้าจอค่ะ ไผจะไปลุ้นต่อไปใหม่กับเจ๊ตามื้อแลง รูดสามน้อยเนาะค่ะ วิ่งรูดค่ะ 9 กับ 0 สองตัวสี่หาง 90 91 02 03 เบิ้ลค่ะ 99 00 สามตัวค่ะ สามหาง 902 900 991 วิ่งรูดเจ๊ตาเด่นท่อกันค่ะ 90 เด่นเท่ากัน บ่มีรอง สายวิ่งสายรูด ตัวเน้นตัวเจาะ เจ๊ตาเน้นหางเดียวค่ะ 02 02 เป็นวันศุกร์เนาะพี่น้อง มื้อนี้ 02 เน้น สายวิ่งสายรูด 90 902 แคปหน้าจอไว้ค่ะ ไผจะไปต่อ แนวทางวันศุกร์ แนวทางฮานอย เป็นของวันศุกร์ มื้อนี้เป็นวันที่ 9 เนาะค่ะ ไปต่อลุ้นกันใหม่ ไผจะไปต่อกับเจ๊ตา แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ลุ้นใหม่ เป็นมื้อใหม่แล้วเด้เนาะพี่น้อง อะไรก็เกิดขึ้นได้คือว่าแล้วเนาะ หลุดไปอะ หลุดแล้วหลุดเลย ลุ้นใหม่เนาะค่ะ ลุ้นกันใหม่ วันใหม่แล้ว อ.สมใจค่ะ อ.สมใจเพิ่นเข้าไปรอบนึงอยู่ค่ะพี่น้อง เข้าไปเบิ้ล วีไอ พิเศษเนาะค่ะ พิเศษเพิ่นเข้าไป พิเศษ 251 เป็นวันที่ 8 88 ล่างค่ะ รอบพิเศษ เข้าไปหนึ่งรอบ รูดสามน้อย เอฟซี อ.สมใจ มีไผตามนำเพิ่นบ่น้อ มีไผได้ไผตามบ่น้อ ถ้าไผได้ก็ดีใจนำเนาะค่ะ ได้ก็ดีใจด้วย คันยังมีไผตามอยู่ คันยังบ่ทันตามเนาะค่ะ ยังบ่ทันแน่ใจ มื้อนี้วันที่ 9 ก็มาไปใหม่ พิจารณาใหม่แนวทางของเพิ่น อ.สมใจเนาะค่ะ เพิ่นให้มาใหม่แล้ว ยังบ่ทันตามท่านใดก็ลองเบิ่งค่ะ พิจารณาเอาที่เราชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ อ.สมใจค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 6 กับ 4 ค่ะ สองตัว สองตัวสี่หาง 64 63 48 49 ค่ะ เบิ้ล 66 กับ 44 สามตัวสามหาง 648 46 464 663 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 6 กับ 4 อ.สมใจ เด่นเท่ากันเนาะค่ะ 6 กับ 4 สายวิ่งสายรูดค่ะพี่น้อง สองตัวค่ะ เพิ่นเน้นให้สองหาง 63 กับ 46 สามตัวเน้นหางเดียวค่ะ 663 แคปหน้าจอไว้ค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีผู้เข้ามารับชมรับฟังแนวทาง มีหลุดมีเข้า ก็กราบขอโทษขออภัยค่ะ มาไปใหม่ไปต่อ เจ๊ปากแดงเด้อค่ะ ขอโทษขออภัยเอฟซีของเจ๊ปากแดงเนาะค่ะ เพิ่นหลุดไป หลุดดีอยู่ช่วงนี้ เจ๊ปากแดง เพิ่นก็ฝากบอกอยู่ค่ะ กราบขออภัยเอฟซี เพิ่นก็ซอกหาแนวทางของฮานอยเนาะค่ะ ของฮานอย กราบขอโทษขออภัยเอฟซีที่บ่เดินบ่เข้าเนาะ วันที่ 8 นี่ก็สามตัวนี่ท้ายซื่อค่ะ สองตัวไม่เดินไม่มาเนาะค่ะ ขอโทษขออภัยแทนเจ๊ปากแดง มือใหม่แล้วค่ะพี่น้อง เอฟซีเจ๊ปากแดง วันที่ 9 แล้วค่ะ มือใหม่ไปต่อ ไผจะไปกับเจ๊ปากแดง มื้อแลงรูดสามหน่อย รอบพิเศษปกติ วีไอพีเนาะค่ะ แคปหน้าจอไว้ค่ะ พิจารณาใหม่ พิจารณาใหม่เนาะค่ะ เป็นเพียงแนวทาง รุ่นใหม่ ชอบแนวทางเดียวกัน ไปใหม่ไปต่อ วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 9 สองตัวสี่หาง 69 68 94 95 เบิ้ล 66 99 ค่ะ สามตัวสองหาง 994 699 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ 6 กับ 9 เจ๊ปากแดง สองตัวเน้นค่ะ 69 กับ 95 6 95 ต่อด้วยแนวทางพ่อเก่งเนาะค่ะ มาไปต่อกันมื้อแลงฮานอย แนวทางพ่อเก่ง กราบขอโทษขออภัยเอฟซีแนวทางพ่อแทนเนาะค่ะ กราบขอโทษขออภัยหลายๆ แนวทางพ่อเก่ง บ่เข้าบ่เดินเนาะค่ะ วันที่ 8 ฮานอยเนาะ ขออภัยแทนเพิ่นหลายๆ ค่ะ มาไปต่อมื้อนี้ค่ะ แนวทางพ่อเก่ง มื้อใหม่แล้ว วันที่ 9 ค่ะ รูดสามหน่อยกับแนวทางพ่อเก่ง ฮานอยเนาะค่ะ มื้อแลงลุ้นกันต่อ แนวทางพ่อเก่ง รูดสามหน่อยค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 2 6 กับ 2 สองตัวสี่หาง 62 63 24 25 เบิ้ลค่ะ 66 กับ 22 สามตัวสามหาง 624 625 663 วิ่งรูดเด่น 6 รอง 2 ค่ะ พ่อเก่ง สายวิ่งสายรูด เอาพิจารณาค่ะ 6 เด่น รอง 2 สองตัวค่ะ เพิ่นเน้น 6 สองตัวเพิ่นเน้น 63 กับ 25 ค่ะ สองหาง แนวทางพ่อเก่ง สามตัวเน้นหางเดียวค่ะ 663 แคปหน้าจอไว้ค่ะพี่น้องเอฟซีแนวทางพ่อเก่ง ไผจะไปต่อกับเพิ่นเนาะ แคปหน้าจอแล้วไปต่อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ รับชมรับฟัง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัย ชอบแนวทางเดียวกัน ไผจะตามต่อก็แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาตลอดมาเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะ เอฟซีเพิ่นเข้ามารับชมรับฟังแนวทางฮานอยทางช่องของเจ๊ตาเนาะ ถ้าเจ๊ตาบ่ได้ลง เซียนเพิ่นบ่ให้มากะ เพิ่นก็ถามหาอยู่ค่ะ บ่ลงบ่เจ๊ตา เพิ่นก็ว่า อันบางเซียนเพิ่นก็ว่า เอ้ย พักก่อนมื้อสองมื้อ คันแนวทางเพิ่นบ่เข้าเนาะพี่น้อง เข้าใจตรงกัน กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้โชคดีกับฮานอยมื้อแลง รูดสามน้อยเนาะค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ